হ্যাঁ, প্রিয় দর্শক শ্রোতা, আসসালামু আলাইকুম। সবরে ধন্যবাদ ও শুভেচ্ছা জানাইরাম। আমি আমির হোসেন সাগর। আপনারা জানইন সিলেট আইজ চতুর্থ দিন চলের, সিলেট নায় তথা বাংলাদেশেও সাধারণ ছুটি। এই সাধারণ ছুটি আসলে মানষে কতটুকু মানের আজকে আপনারা দেখলে বুঝতা পারবা। আমরা আছি সিলেটের প্রাণকেন্দ্র বন্দরবাজারর পাশেই, এটারে কয় সুরমা পয়েন্ট, আপনারা চিনইন হকলেউ। আমরা এখন যেটা দেখাইরাম, বন্দরবাজার থাকি যে রোড আইছি, রোড দেখাইরাম, রোডর পরিস্থিতি এবং অবস্থা দেখউক্কা এবং মানুষ কত পরিমাণ আছে, কতটুকু আছে, এই বিষয়টা আপনারা অবজার্ভ করউক্কা। আমরা আশা কররাম আপনারার ভালা লাগবো। আমরা সিলেটের ম্যাগাজিন টিভি থাকি চেষ্টা করি আমরা আপনারারে এই বিষয়গুলা উপস্থাপন করার লাগি। আশা করি আপনারা দেখিয়া খুশি অইবা। আমরা প্রতিদিনই চাই একটা আপডেট দিতাম সিলেট নগরীর, সিলেট নগরীর অবস্থা এবং পরিস্থিতি কিতা, এই বিষয়টা আমরা তুলে তোলার চেষ্টা করি। আশা করি আপনারা খুশি অইবা আর খুশি অইন আমরা সিলেট নগরীর পরিস্থিতি আপনারারে তুলিয়া দেওয়ার লাগি। আপনারা দেখরা যে প্রথম দিন আমরা যে লাইভ দেখাইছিলাম, এই লাইভো আসলে যানজট আছিল না। এখন দেখা যার কিছু দোকানপাট ফুটপাতো দলা অইগেছে এবং মানুষও দেখা যার অনেকটা আস্তে আস্তে মোটামুটি ভিড় দেখা যায়। এটা আসলে কতটুকু ঠিক? আমরা যদি 2 দিন আর 4 দিনে যদি আমরা এত ঢিলা অই যাই, তাইলে তো আমরা করোনা ভাইরাস প্রতিরোধ করা কতটুকু সম্ভব আমরা জানতাম না। তবে বিষয়টা যারা দায়িত্বশীল আছইন, সংশ্লিষ্ট দায়িত্বশীল, তারা একটু নলেজো নিবা। আমরা সবসময় হুনিয়া আইরাম যে দূরত্ব বজায় রাখার লাগি, ভিড় না ধরার লাগি, কিন্তু আমরা দেখা যায় যে কোনো কিছু কিনতে অইলেও আমরা ভিড় ধরিলেই, এটা আসলে ঠিক নায়। এই জিনিসটা মানুষরে বুঝাইতে অইবো, খুবই জরুরি এবং খুবই তাড়াতাড়ি বুঝানি সম্ভব অইবো কিনা জানতাম না, তবে তাড়াতাড়ি বুঝানি দরকার আমরা মনে করি। যাউক্কা মাছ কিনার লাগি। যাউক্কা কিলা ভিড় ধরিয়া মানষে মানষর কাছে গিয়া কেনাকাটা করে। আমার মনে হয় আজকে যেহেতু এই অবস্থা, কালকে আরও বেশি মানুষ দেখা যাইবো। আপনারা দেখউক্কা, এখানো সস্তায় মাল বিক্রি অর, কিন্তু কিলা ভিড় ধরিয়া মানষে নিরা। আপনারা দেখলা আসলে এই আইনটা মানষে কতটুকু মানের আর কতটুকু মানষে বুঝের এই বিষয়টা আপনারা কমেন্ট করউক্কা। পৃথিবীর সব বড় বড় দেশ যেগুলা, ইতালি, চীন, আমেরিকা, লন্ডন, ওই সমস্ত দেশর মানষে হিমশিম খার এই রোগর কারণে। কিন্তু আমরা দেশর মানুষ এখনো কিন্তু সতর্ক অইন না। আপনারা আজকে দেখলে, আজকের ভিডিও দেখে বুঝতা পাররা। আমরা সিলেট সুরমা পয়েন্ট এলাকা থাকি আপনারারে দিরাম, যে এলাকাত কোর্ট পয়েন্ট অইছে, জেলা পরিষদ সহ আছে। এই যে ভিড় এড়াইয়া চলার কথা, কিন্তু এখানো ভিড় ধরিয়া মানষে কেনাকাটা করে। ধন্যবাদ, আমরার ছোট্ট ভিডিও আপনারারে দিলাম, আপনারার মতামত অবশ্যই লিখবা আর ভিডিওটা শেয়ার করবা, কমেন্ট করবা, কমেন্ট অবশ্যই হয়তো পড়বা মানষে, পড়িয়া সতর্ক অইবা। ধন্যবাদ।